వాగులు పడ్డా వరదలు వచ్చిన లింగాపురం గ్రామంలో విధులను సక్రమంగా నిర్వహిస్తున్న గవర్నమెంట్ స్కూల్ హెచ్ఎం జవ్వాది నరేంద్రబాబుకి మా సహస్ర 9 న్యూస్ తరపున ప్రత్యేక ధన్యవాదాలు తెలుపుతూ భద్రాద్రి కొత్తగూడెం జిల్లా చర్ల మండలంలోని ఈతవాగు సఫ్ట అనునిత్యం వార్తల్లో నిలుస్తుంది. వివరాల్లోకి వెళ్తే లింగాపురంపాడు కరెంటు ఆఫీస్ దగ్గర చెరువు కట్ట తెగిపోవడంతో గడిచిన 2 నెలల వ్యవధిలో తేలికపాటి వర్షాలకు సఫ్టా మునిగిపోవడం 10ల సార్లు జరిగింది. లింగాపురం, గొంపల్లి, కొత్తపల్లి, కొత్తూరు సహా పలు గ్రామాలు ఈ వాగుపై నుండి రాకపోకలు సాగిస్తారని, ఏ చిన్న అవసరం వచ్చినా చర్ల మండల కేంద్రానికి వచ్చి వెళ్తారని, వెళ్లేటప్పుడు లేని వరద తిరిగి వచ్చేసరికి ఉధృతంగా ప్రవహిస్తున్నదని తెలియజేశారు. చర్ల మండలంలోని రాజకీయ నాయకులు, విద్యావంతులు ఉండి కూడా ఈ సమస్యపై నాయకత్వం మరియు అధికారుల దృష్టికి తీసుకొని వెళ్లడంలో విఫలమవుతున్నారని, హై లెవెల్ వంతెనను నిర్మించకపోవడం ప్రజల ప్రాణాలతో చెలగాట మారడమేనని, ఇకనైనా ప్రజల అవసరాలను దృష్టిలో ఉంచుకొని ఈతవాగు సఫ్టాపై హై లెవెల్ వంతెనను నిర్మించుటకు తమ వంతు కృషి చేయాలని, తరాలు మారిన ఈతవాగు బ్రతుకు మాత్రం మారడం లేదని వాపోయారు. పైకి పట్టావు వాడే పెడతాడు.